제가 대통령이 되면 5.18 광주 정신을 헌법에 새기겠다. 약속드렸습니다. 5월 영령들이 헌법 속에서 영원히 살아 숨쉬도록 할 것입니다. 5.18 민주항쟁을 모욕하는 그 어떤 말도 그 어떤 행동도 용서하지 않겠습니다. 민주주의의 적으로 규정하고 법으로 금지시키겠습니다. 광주의 진실을 끝까지 밝혀내고 책임을 묻겠습니다. 5.18의 상징 전남도청 복원하겠습니다. 광주시민 여러분, 지금부터 한 달 뒤 5.18 민주항쟁 기념식에 제19대 대통령 자격으로 참석하겠습니다. 국민들과 함께 아까 우리가 했던 것처럼 목청껏 우리의 노래, 광장의 노래, 임을 위한 행진곡을 다 함께 부를 것입니다.